بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وحبيبنا محمد صلى الله عليه وسلم وعلى آله وصحبه أجمعين. މިރޭވެސް ދުރާ ގާތުން އަޅުގަނޑުމެންގެ ފަލަސްތީނާއެކު މި ކުޑަހުވަދޫ މި ޕްރޮގްރާމް ބައްލަވަމުންގެންދާ އެންމެހާ ހަމަ އަޚުންނާ އުޚްތުންނަށް ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މިރޭވެސް ހަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ކުރީ ދެރެއެކޭ އެއްގޮތަށް މި ބައްދަލުކޮށްލީ ހަމަ މި ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީއާ ދާލު ކުޑަހުވަދޫ ކައުންސިލާ ގުޅިގެން ފަލަސްތީނުގެ ރައްޔިތުންނަށް އެހީވުމަށްޓަކާ އަޅުގަނޑުމެން މި ފަށާގެން އުޅޭ މި ފަންޑްރައިޒް ކުރުމުގެ ޕްރޮގްރާމަށް އެހީ ހޯދުމުގެ ގޮތުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ތިބޭފުޅުން އަޅުގަނޑުމެން ވެދެއްވާ އެންމެ އެހީތެރިކަން އަދި ތިބޭފުޅުން އެއްބާރުލުން ދެއްވާ މިންވަރާއެކު އަދި އަޅުގަނޑުމެންގެ ކުރިއަށް ރޭވިފަ ހުރި ބައެއް ހަރަކާތްތަކުގެ ވާހަކަ ތިބޭފުޅުންނަށް އޭގެ އެންމެ ފަހު މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ މިރޭވެސް އަޅުގަނޑާއެކު ހަމަ އަޅުގަނޑު ޖަމިއްޔާގެ ނާއިބް ރައީސް އަމްޖޭއާ ހަމަ އަޅުގަނޑު ޖަމިއްޔާގެ ހަމަ މެމްބަރު އަޖޭ އެބަ ބައިވެރިވަޑައިގަންނަވާ. މިރޭގަވެސް ހަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ހަމަ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށްޓަކާ ހަމަ ފުރަތަމަވެސް މިހާރު އެންމެ ފަހުގެ މައުލޫމާތު ގޮތުގަ ކޮންކޮން މައުލޫމާތުތަކެއްތޯ މި ދަނީ އަމްޖޭ؟ بسم الله الرحمن الرحيم. السلام عليكم. އާދެ، މިރޭވެސް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ރިޒާ ސަރ ފާހަގަކުރިހެން މި ބައްދަލުކޮށްލީ އަޅުމެން ފަލަސްތީނާ އެކު ކުޑަހުވަދޫ މި ޕްރޮގްރާމުގެ ދަށުން މި ކުރިއަށްދާ ކަންތައްތައް ހަމަ ހިއްސާކޮށްލުމަށް. އެގޮތުން އެންމެ ޖޯޝާ ފޯރީގަ މިވަގުތު ހަމަ ކުރިއަށް މިދާ އެއްކަމެއް ގޮތުގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ޓީޝާޓު ވިއްކުމުގެ ހަރަކާތްތައް. އެހެން ޓީޝާޓުތައް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ޑިމާންޑު އެބައިން، އަސްލުގަ ހީކުރި ވަރަށްވުރެސް ބޮޑަށް ޑިމާންޑު އެބައިން. ހަމަ ވަރަށް ގިނަ ބޭފުޅުން މިދަނީ ޓީޝާޓު ހޯދަމުން މި ގުޅުއްވަމުން. އަޅުމެން މި އެ މަސައްކަތުގަ އަޅުމެންގެ ހަމަ ހުރިހާ މެމްބަރުން ވެސް މަސައްކަތް އެބަ ކުރަމުންދޭ ޓީޝާޓުތައް ރެޑީ ކުރުމާ. އަނެއް ބުނީ އަޅުގަނޑު މިއޮތީ ޓީޝާޓުތައް ރެޑީ ނުކުރެވި. އެވަރަށް އޯޑަރު އެބަ އާދޭތޯ. މިއަދުވެސް އަޅުގަނޑަށް ހަމަ ހުއްޓަވެސް މި އަޅުގަނޑު މިހާރު މިޖެހެނީ އަސްލުގަ ނަން ނޯޓް ކޮށްލާ ބަހައްޓަން. ބައެއް ވަކި ހިސާބަކުން އަސްލުގަ އަޅުގަނޑުމެން ނަން ނޯޓް ކުރުމުގެ ކަންތައްތައް ވެސް ދެވަނަ ވިސްނުމަކަށް ދާން ޖެހިދާނެ ކަންނޭނގެ. ވަގުތު މި އޮންނަ ގޮތުން އެހެންނު. އަޖޭ، ކޮބާތޯ އަޖޭ އިތުރުކޮށްލަން ބޭނުންވާ ކަމަކީ މިހާރު މިރޭ ހަރަކާތްތަކާ ގުޅޭ ގޮތުން؟ އާދެ، އަމްޖޭ ފާހަގަކުރިހެން އަނެއް އަޅުގަނޑުވެސް މިއަދު ފުރަތަމަ ހަމަ ގޭން ނިކުންތަނާހެން މީހަކު ސުވާލުކޮށްލަނީ ކޮބާހޭ ޓީޝާޓް، ކޮންވަރުންހޭ ޓީޝާޓް ލިބޭނީ. ދެން އޭގެން ވެސް އިނގެނީ ހަމަ ޓީޝާޓަށް ވަރަށް ބޮޑު އަނެއް ތަރުހީބެއް އެބަ އޮތްކަން. ދެން މި އަސްލު އަޅުގަނޑަށް އޭގެން ދޭހަވަނީ ހަމަ މި ފުރުސަތަކީ މި އަސްލު ކުޑަހުވަދޫ މީހުން ހަމަ ވަރަށް އިންތިޒާރު ކުރަމުން އައި ވަރަށް ބޭނުން ވެފަ އޮތް ކަމެކޭ މި. ހަމަ އެބޭފުޅުން ވަރަށް ހަމަ ރެޑީގަ ތައްޔާރަށް ތިބިކަން ހަމަ ފާހަގަވޭ ދޯ. އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މީގެ އަޅުމެން މި ޓީޝާޓްތައް ވިއްކަމުން މިދާ އަގަކީ މި ހަމަ ހުރިހާ ޓީޝާޓެއް ކޮންމެ ސައިޒެއް ވިޔަސް އެއީ ކުޑަކުދިން ފެށިގެން ގޮސް ބޮޑެތި މީހުންނަށް މި ވިއްކާ ޓީޝާޓްތައް އަގަކީ 120 ރުފިޔާ. ދެން މީގެ މި ލިބޭ ފައިސާ ވެސް އަޅުމެން މި ހަމަ ހޭދަކުރަނީ ފަންޑު މި އަނެއް ފަލަސްތީނަށް އެހީވުމަށް. ދެން މީގެ ޚަރަދު ހަމައެކަނި މިދާ ވަރަށް ކުޑަ މިންވަރު ޚަރަދަށް ވެސް މި ދަނީ. އަޅުމެން ހަމަ ކުދިން މި ޓީޝާޓްތައް ޕްރިންޓިންގ ވެސް މި އުޅެނީ. އެ ޕްރިންޓްކޮށް މި ވިއްކާ. އަނެއް ބުނަންޏާ ބޭފުޅުން މި ގަންނަނީ، ޓީޝާޓް ގަންނަ ބޭފުޅުން މި ގަންނަނީ ހަމަ އެހީތެރިކަން ކޮންމެ އަސްލު މި ޓީޝާޓް ދެން އަޅުގަނޑުމެން ބެލީ ޓީޝާޓުގެ ކޮލިޓީ ކުރުމާ ދެން ޓީޝާޓުގެ އެ ބޭނުންވާ ޝިޢާރެއް ވެސް ރީތިކޮށް ޖެހުމާ ދެން އަޅުގަނޑުމެން ހަމަ ލެވަލްގަ އަޅުގަނޑުމެންނަށް ހަމަ ވެވުނު އެންމެ ރަނގަޅަކަށް އެހެންނޫންތޯ އަސްލު މިހިރީ މި އެކަމް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ މިސާލަކަށް ގޭގެ ތިބި އަންހެން ބޭފުޅުން ވެސް ހަމަ ޓީޝާޓެއް ގަންނަނީކީ އެ ބޭފުޅުން އެ ލައިގެން އަނެއް މަގުތައް. އެކަމު ހަގީގަތުގައި އެއިން ކޮންމެ ބޭފުޅެއްގެ ބައްލަވައިގަންނަ ގެންނުމަކީ އެއީ ފަލަސްތީން ރައްޔިތުންނަށް ވެދެވޭ ވަރަށް ބޮޑު އެހީއެއް. ހަމަ އަޅުގަނޑު މި ދަނޑިވަޅު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ އަސްލުގަ އަޅުގަނޑުމެންނަށް މި ޕެންޑެމިކް ހާލަތުގަ އަސްލުގަ ދަތުރުފަތުރު މިއޮތް ގޮތުން އަސްލުގަ އަޅުގަނޑުމެންނަށް އެއްކަލަ ހަމަ އަޅުގަނޑުމެން ސްޓޮކް ހުސްވީމަ އަނެއްކާވެސް މި ޖެހެނީ މި މާލެކޮޅުން ގެންނަ ކޮންމެ ގޮތެއް ޓީޝާޓް އެއްޗެއްސަކީ އެއްކަލަ ހަމަ އަޅުގަނޑުމެން ގަނެގެން ގެންނަ އެއްޗަކަށް ވާތީވެ ބަލްކުކޮށް މާ ގިނަ އަދަދެއް ގެނެސް ބެހެއްޓުމަކީ ވެސް އެއީ އަދި އެންމެ ރަނގަޅު ގޮތަކަށް ނުވާތީވެ ހަމަ މި ވިކެމުން ދާވަރަށް. އެކަމު މިހާރު ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް ބުނަންޏާ އަޅުގަނޑުމެން 200އެއްހާ ޓީޝާޓް ވިކިގެން ދިޔައިރު ހަމަ ސްޓޮކް ގާތްގަނޑަކަށް ހުސްވެގެން މިދަނީ. އެކަމަސް އަދިވެސް އަޅުގަނޑުމެން ހަމަ މި 28ން ފެށި މި ހަރަކާތް މި ހަތަރުވަނަ ދުވަހާ ހަމަޔަށް ދެމިގެން ދާއިރު އަދިވެސް ކުރިއަށް އޮތްތާގަ ތިބޭފުޅުންގެ ޑިމާންޑް ހަމަ އޮތް ވަރަކަށް ބަލާ ޑިމާންޑެއް ދެން އަޅުގަނޑުމެން ތިބޭފުޅުން އެހީތެރިކަން އަޅުގަނޑު ހަމަ ބޮޑަށް ބޭނުންވަނީ ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭ މިންވަރަކަށް ބަލާފަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ މި ޓީޝާޓު ތިބޭފުޅުން ހަމަ ބޭނުންވާ ސައިޒްތަކާ ބޭނުންވާ ވަރަށް ހަމަ ޓީޝާޓްތައް ފޯރުކޮށްދެވިދާނެ ކަމުގެ ޔަގީންކަން ހަމަ އަޅުގަނޑު ހަމަ އަރުވަން. ދެން އަޅުގަނޑު މި ރިޒާސު މި ޓީޝާޓު އަސްލު ހަމައެކަނި ބޭނުމަކީ އެ ވިއްކުމެއް ވެސް ނޫން. މީގެ މިހިރި ޝިޢާރުތަކެއް އަޅުމެން ކުޑަހުވަދޫ މިއޮތީ ފަލަސްތީނާ އެކީކަން. ސޭވް ފަލަސްތީން މި އަޅުމެން ތިން އެއްޗެއް މި ބޭނުން މި ކުރަނީ ޓީޝާޓުގަ. ތިން، އަނެއް ބުނަންޏާމު ޑިޒައިނެއް މި އުޅެނީ ޓީޝާޓުގެ. އެއް ޑިޒައިނަކަށް އަޅުމެން އަޅުމެންގެ އަނެއް ތީމް ސީދާ މި ލޯގޯ މިފަހަރު ބޭނުން މި ކުރާ ފަލަސްތީނާ އެކު ކުޑަހުވަދޫ އެ ހާޓަކާ އެކީގަ. ދެން މި ހާޓު އަސްލު ރަމްޒު މި ކޮށްދެނީ ކޯންޗެއް ކަން އަސްލު އަޅުގަނޑު އެބަޖެހޭ މި މުޅި ރާއްޖޭގެ ހަމަ ރައްޔިތުން ވެސް އެނގެން ޖެހޭ ކަމެއް ކަންނޭ. އަސްލު މި ލޯގޯ މި ރަމްޒުކޮށްދެނީ، މި ހާޓު މި ރަމްޒުކޮށްދެނީ ކުޑަހުވަދޫ އިނގޭތޯ. ދެން މީގަ މިވާ ފަލަސްތީން ލިޔެފަ މިންތަން މި ކުޑަހުވަދޫ ފަހުން ބޮޑުކުރުނުއިރުގަ އެއާޕޯޓުގެ ބަޔާ ފަހުން ހިއްކާ ސަރަހައްދާ އެކީގަ މި ވަނީ އަސްލު. އަޅުގަނޑަށް ހީވަނީ މިހާރު އެގޮތަށް ބައެއް ބޭފުޅުން ހަމަ އެބަ މި ރަމްޒުކޮށް އެބަ އެގޮތަށް ހަމަ ވާހަކަ ދައްކަވާ އަސްލު. ދެން އަނެއްކާ އަޅުގަނޑަށް އެބަ އާދޭ މި ހަމަ އެކި ކަންކޮޅުތަކުން ބައެއް މި ފޯން ކޯލްތައް ވެސް އެބަ އާދޭ މި އަޅުމެންގެ މި ލޯގޯ އެބޭފުޅުން ބޭނުންވެސް އެބައުޅޭ. އިނގޭތޯ؟ އެބޭފުޅުން ބޭނުންވަނީ އެބޭފުޅުންގެ ރަށްރަށުގެ ނަން ލާފަ މި ހާޓު. ދެން އަޅުގަނޑު ދެން މި އަޅުގަނޑަށް އައި ބައެއް ކޯލްތަކުގަ ބުނެފާނެ މި އަސްލު ހާޓު ރަމްޒު މި ކޮށްދެނީ ކުޑަހުވަދޫއޭ. ހާޓް އޮފް މޯލްޑިވްސް. ދެން އެހެންމަ މި އެ މި ވާގޮތަކީ މި ހާޓު. ހަމަ ހަގީގަތުގަސް މި ދިވެހިރާއްޖޭގެ ރަށްތައް ޖިއޮގްރަފީ ގޮތުން އުފެދިފައި ގޮތަށް ބަލާއިރުގަ ދާލް ކުޑަހުވަދުއަކީ ހަމަ ވަރަށް ރީތިކޮށް ދެން ތިބޭފުޅުންނަށް ބައްލަވާލެއްވޭނެ މިހާރު ކުރީގެ ތަސްވީރުތައް ވެސް. އޭރުގަ ހަމަ ވަރަށް ރީތިކޮށް ހަމަ މި އަޅުގަނޑުމެން ދިވެހިން މި، ދިވެހިން އަޅުގަނޑު މި ކުރަހާ އާއްމުކޮށް މި ހިތް ކުރަހާ ގޮތަށް ހަމަ އިންނަ ޝޭޕަކަށް އަޅުގަނޑުމެން ރަށް މި އިންނަނީ. އެކަމަކު ވެސް ފަހުން ދެން އިތުރު ކުރެވުނު ބަޔާއެކުގަ ކޮންމެސް ވަރެއްގެ ޝޭޕެއް މިއޮތީ، ޝޭޕަށް ބަދަލެއް އައިސް އޮތަސް މި އެ ހިތް ރަމްޒުކޮށްދޭ، ރަމްޒުކޮށްދިނުން، އެ ހިތާ ހިތުގެ ގުޅުން އަޅުގަނޑުމެން އެ ފަލަސްތީނު ވެސް އަދި އެ ރޮހިންޏާ ވިޔަސް އަދި ޣައްޒާ ވެސް ކޮންމެ ކަމަކާ އެ އޮންނަ ގުޅުން އެ މިކަހަލަގެ ދަނޑިވަޅެއްގަ ކުޑަހުވަދޫ ރައްޔިތުންގެ ހިތް ވަނީ އަސްލުގަ އެބޭފުޅުންނާ އެކުގަ ކަން އަސްލުގަ. އެހެން ނޫންތޯ؟ އާދެ، އެގޮތަށް ބަލާ އަޅުމެންގެ އެ ލޯގޯ އަސްލު ފަރުމާ ކުރެވިފައި ވަނީ ވެސް. ދެން ހަމަ އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން ހަމަ ކޮންމެ ބޭފުޅަކު ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މިރަށުގެ މީހުން ދިރިއުޅޭ ކޮންމެ ގެއަކަށް މީގެ ލީފްލެޓެއް އަޅުގަނޑުމެން ވާނީ ހަވާލުކޮށްފަ. ދެން އަޅުގަނޑު ހިތަށް އަރާ ކިތައް ބޭފުޅުންތޯ އަޅުގަނޑަށް ހަމަ ޔަގީން އަޅުގަނޑު ކުރީދުވަހުގަ މި ނާއިބް ރައީސްގެ ފޯނަށް ހަމަ ކުޑަކުޑަ ކުއްޖަކު ކޮށްފަހުރި ވީޑިއޯއެއް އަޅުގަނޑު ދުށީ. ހަމަ ހަގީގަތުގަ ވެސް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް އިހުސާސް ކުރެވުނު މި ބެލެނިވެރިން ވެސް އަސްލުގަ ދަރިން ލައްވާ ވެސް އެބަ ކިޔުއްވޭ. މި ކިޔާލާފަ އެ ކުއްޖަކު މި ކޮށްފަ އިންނަނީ މީގެ ހުރި ވާހަކަތައް ފެނިފަ. އެ ޣައްޒާ ނުވަތަ ފަލަސްތީނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ކީއްތަ އަޖޭ ބޭނުންވެފަ ހުރި އަޖޭ މިކަހަލަގެ މި ހަމަ ކަންތައްތަކެއް އަޅުގަނޑު ހީވަނީ ހަމަ ކޮންމެ ގެއެއްގެ ވެސް ހަމަ ކުރިއަށް ދާނެ ކަންނޭނގެ. އަސްލު އަބްދު މީގެން އިނގެނީ ހަމަ އެންމެ ތުއްތު ކުއްޖާ ވެސް ބޭނުން ވާކަން މިކަމުގަ ބައިވެރިވާން. އެނގޭކަން އަސްލު ފަލަސްތީނަށް ވަމުން މި އަންނަ ގޮތް. އާދެ، އާދެ. ދެން މި ހަމަ އަޅުގަނޑު ހިތަށް އަރާ ސުވާލަކީ މި އަޅުގަނޑުމެން ރޭގަ އެ ވަގުތެއްގަ ފުރުސަތު ހުޅުވާލިން އެއްކަލަ މި ކުދިންގެ މި ޝުޢޫރުތައް ފާޅު ކުރުމަށްފަހު އަޅުގަނޑުމެންނަށް ފޮނުވާލި. އަޅުގަނޑުމެން އޭގަ އަޅުގަނޑުމެން ދިނީ މިއަދުގެ 7 ޖެހުމާ ވަގުތުކޮޅެއް ދިނީ. ދެން އަޅުގަނޑު ގަބޫލު ކުރެވުނު އެއްކަލަ ޓެލެގްރާމް މެދުވެރިކޮށް އަމްޖެ އެ ދިނުމަކީ ތަންކޮޅެއް ބައެއް ބޭފުޅުން އަޅުގަނޑު ހަމަ ބައެއް ބޭފުޅުން ވިދާޅުވި އަޅުގަނޑުމެން ޓެލެގްރާމް ބޭނުން ނުކުރާތީވެ ފޮނުވާލަން ތަންކޮޅެއް އުނދަގޫ ވެގެންނޭ ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ރަނގަޅު ކަންނޭނގެ އަމްޖެ އެ ފުރުސަތު އަދިވެސް ކުޑަކޮށް އިތުރު ކޮށްލަން. އާދެ، ފުރުސަތު މިހާރު އަޅުމެން ވިސްނަނީ ހަމަ މާދަމާވެސް ތިބޭފުޅުންނަށް އެބައޮތް މި ޝުޢޫރު ފާޅުކޮށްފަ ހަމަ ބޮޑެތި ބޭފުޅުން ވެސް އިނގޭތޯ. ބޮޑެތި ބޭފުޅުން ވެސް ހަމަ ކުޑަކުދިން ވެސް ހަމަ ޝުޢޫރު ފާޅުކޮށް ފަލަސްތީނާ އެކީގަ ވާކަން އެ ޝުޢޫރު ފާޅުކުރުމަށް ފަހުގަ ތިބޭފުޅުން ހަމަ އޭގެ މި މައުލޫމާތު ސާފުކޮށްދޭން އެބައިން ނަންބަރު ޖަހާފަ. އެ ނަންބަރަށް ވައިބާ ކޮށްލިޔަސް މައްސަލައެއް ނެތް. އަދި ޓެލެގްރާމް ކުރިޔަސް ހަމަ އެންމެ ރަނގަޅު. އެހެންވީމަ އެ ފުރުސަތު އެބައިން އަނެއްކާވެސް ހަމަ އަޅުގަނޑު މި ހުޅުވާލަނީ މާދަމާގެ 6ކަށް ވެސް އަނެއްކާވެސް ފުރުސަތު އެބަ. އެގޮތުން މިރޭގެ، މިއަދުގަ މި އަނެއް ފޮނުވާފަ ހުރި ވީޑިއޯތައް އަޅުގަނޑު މިރޭ އެބަ މި ޕްރޮގްރާމުގަ ދައްކާލަން ނިންމާފަ. އެހެން. ޕްރޮގްރާމް ތެރެއިން ބައެއް ކުދިން އަޅުގަނޑަށް ލިބިފަ އެބަހުރި ހަމަ ފުދޭވަރަށް ގިނަ ކުދިން ހަމަ ޝުޢޫރު ފާޅުކޮށްލާފަ. ކިހިނެއްތޯ ވާނީ މިގަޑީގަ އެ ބައެއް ކުދިންގެ ޝުޢޫރުތައް އަސްލު މި ބެލުންތެރިންނަށް ހަމަ ގެނެސްލަދޭ. ވަރަށް ރަނގަޅު ކަމެއް. އާދެ. ފަލަސްތީން ކުދިންނަށް ބަޑިޖަހާތީވެ އުމާ ވަރަށް ދެރަވޭ. ފަލަސްތީން ކުދިންނަށް ދުޢާ ކުރާތި. ފަލަސްތީނުގެ ރައްޔިތުން އުޅޭ ބިކަ ހާލަތުން ސަލާމަތް ކޮށްދިނުމަށްޓަކާ ދީލަތި އެހީއެއް ވެދެއްވާ. އަޅުގަނޑުމެން މިތިބީ ފަލަސްތީނާ އެކު. ފަލަސްތީނުގެ ރައްޔިތުންނަށް ކުރަމުންދާ އަނިޔާ އަޅުގަނޑުމެންނަށް ކޮންމެ ދުވަހަކުވެސް ދަނީ ފެންނަމުން. މިއީ އަޅުގަނޑުމެން މުސްލިމުންނަށް ބަލަން ކެތްކުރެވޭނެ މަންޒަރުތަކެއް ނޫން. އަޅުގަނޑުމެންގެ ހެޔޮ ދުޢާ ވަނީ ފަލަސްތީނާއެކު. ފަލަސްތީނުގެ ރައްޔިތުންނަށް ކުރާ އަނިޔާތަކުން ސަލާމަތް ކޮށްދިނުމަށްޓަކާ ފަލަސްތީނަށް އެހީއެއް ވަމާ. އަޅުގަނޑު މިހިރީ ފަލަސްތީނާ އެކުގަ. އިޒްރޭލްގެ އަނިޔާއިން އަޅުގަނޑު ފަދަ އެތައް ކުޑަކުދިންނެއް ވަނީ ޝަހީދުކޮށްލާފަ. އެފަދައިން އަޅުގަނޑު އެކުދިންގެ ހައްގުގަ މި ވަނީ ފަލަސްތީނާއެކު. އައްސަލާމް ޢަލައިކުމް. ނިކަމެތި ފަލަސްތީން ރައްޔިތުންނަށް ދުޢާކޮށް އެހީތެރިވެދީ، ކޮއްކޮމެން ވެސް ފަލަސްތީން ރައްޔިތުންނާ އެކު. ފަލަސްޠީންގެ ރައްޔިތުންނަށް ކުރާ އަނިޔާއާއި އަޅުގަނޑު ދެކޮޅު. ފަލަސްޠީން ސަލާމަތް ކުރައްވާ. އަލައިކުމް. ނިކަމެތި ފަލަސްޠީނުގެ ކޮއްކޮމެންނަށް ހެޔޮ ދުޢާ ކުރަން ވާނެ. ކޮއްކޮމެން ވެސް ފަލަސްޠީނާ އެކު. Hello, my name is Ashraf bin Ahmad. I am from Kudahudu. My school name is Tajuddin School. I am grade 1. I am 8 years old. I am very sad because Palestine people doesn't have any place to live or eat. Hope you enjoy. Goodbye. އައްސަލާމު ޢަލައިކުމް. ފަލަސްޠީނުގެ އަޚުންނާ އުޚްތުން ކުރަމުންދާ ހިތާމާގަ އަޅުގަނޑުވެސް ބައިވެރި. އަޅުގަނޑު އެކަމާ ވަރަށް ދެރަވެސްވޭ. ހިނގާ އެންމެން އެއްކޮށް ދުޢާކޮށް އެހީވެލަމާ. އަޅުގަނޑުވެސް ފަލަސްޠީނާއެކު. އިސްލާމީ އުއްމަތުގެ މާތް ބިމެއްކަމަށްވާ އަޤްޞާއަކީ އަޅުގަނޑުމެން މުސްލިމުންގެ ބިމެއް. އެތަނަށް ދެމުންދާ ހަމަލާތައް މިހާރުން މިހާރަށް ހުއްޓާ. މިއީ އަޅުގަނޑުމެން ކޮންމެ ކުޑަކުއްޖެއްގެ ވެސް ދުޢާ. މި ތިބޭފުޅުންނަށް އަސްލު ތި އިވިގެންދިޔަ، ފެނިގެންދިޔަ ކުޑަހުވަދުއަށް ނިސްބަތްވާ ކުދިންތަކެއްގެ، ޅަ ކުދިންތަކެއްގެ އަސްލުގަ އެ ކުދިންގެ ޝުޢޫރުތައް އެދީ. ހަމަ ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެންގެ ކުޑަކުދިން، އަޅުގަނޑުމެން ދަރިންނަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެން އުއްމަތުގެ ހާލަތު އަސްލު މިއޮތީ ކިހާ ހިސާބެއްގަ ކަން. ޔަހޫދީންގެ ފަރާތުން މި ނުވަތަ ހުޅަނގުގެ މި އަޅުގަނޑުމެން ޢަދުއްވުންގެ ފަރާތުން އަޅުގަނޑުމެންގެ އުއްމަތަށް މި އަންނަނީ ކިހާ ބޮޑެތި ނުރައްކާތަކެއްކަން އެކުދިންނާ ހަމަވެސް އަސްލުގަ އެބަ ޖެހޭ އަމްޖޭ އަސްލު ޚިޔާލު ވިސްނަދޭ. ހަމަ މިއަދުގަ ހަމަ އެ ވީޑިއޯ މި ފޮނުވި ކުދިން ހަމަގެ އިތުރުން ހަމަ އެހެން ކުދިންނަށް ވެސް ހަމަ ފުރުސަތު ހަމަ އަޅުގަނޑުމެން ހުޅުވާލަން. ހަމަ މާދަމާ ރޭގަސް ތިކުދިން ފޮނުވާ ހަމަ މި ޝުޢޫރުތައް އަޅުގަނޑުމެން ހަމަ މިގޮތަށް ޕްރޮގްރާމް ތެރެއިން ހަމަ ގެނެވިގެން ދާނެ. އާދެ، އެކުދިންގެ ހަމަ މާދަމާ ރޭ އިރުއޮއްސި 6ކާ ހަމަ އަނެއްކާވެސް މި ފުރުސަތު މި ހުޅުވާލަނީ ހަމަ ކުދިންގެ ޝުޢޫރު އަދި ހަމަ ބޮޑެތި މީހުންގެ ޝުޢޫރު ހަމަ އަޅުމެން ފޮނުވާލަދިނީމަ އަޅުމެން އިރާދަކުރެއްވިޔާ މި ޕްރޮގްރާމް މި ކުރިއަށްދާ ވަގުތުގަ ހަމަ އެ ވީޑިއޯތައް ހިއްސާ ކޮށްލާނެ. ދެން ހަމަ މި ފަލަސްޠީނުގެ ވާހަކަ ދައްކާއިރު އަޅުމެން ކުދިންނަށް އެބަ އެނގެން ޖެހޭ ރިޒާ ސަރ ފާހަގަކުރިހެން ތާރީޚު އަސްލުގަ ކިހިނެއްކަން މި ފަލަސްޠީނާ މި އިޒްރޭލު މި މައްސަލަ މި ވެގެން މި ދަނީ. ކޮން އިރަކު ކިހިނެއް ވެގެންކަން މި އުޅެނީ އަސްލުގަ ފަލަސްޠީނުގެ ބިމަށް ކޮން ބައެއްކަން ވެރިވެގަނެގެން މި އުޅެނީ. މި ހަމަލާތައް މި އަންނައިރުގަ މި އިޒްރޭލް އުފެދިގެން މި އައި ގޮތަކާ ނުވަތަ މި އިސްރާއީލް މީހުން އެ މީހުން އަހަރުމެން ފަލަސްޠީނުގެ މުސްލިމު އަޚުންނާ އުޚްތުންނަށް ހަމަލާތައް މި ދެމުން ދާ ސަބަބުތައް އެބަ ޖެހޭ އެނގެން. މުސްލިމުންނަށް އޮންނަ ރުޅިވެރިކަމާ މި ހުރިހާ ކަންތައްތަކެއް އެބަ ޖެހޭ ހަގީގަތުގަ އެކުދިންނަށް ބުނެދޭން. ކީރިތި ޤުރުއާނުގަ އެބަހުރި މިކަމާ ގުޅިގެން އާޔަތްތައް މި ޔަހޫދީންގެ މި ކަންތައްތަކާ ގުޅިގެން އާޔަތްތަކާ އެއްޗެއްސި އައިސް. އެހެންވީމަ އެމީހުން އަހަރުމެންނަށް ހެވެއް ނުވާނެކަން، އަހަރުމެންނަށް ހެވެއް ނޭދޭނެކަން، އެމީހުން ބޭނުންވަނީ އަހަރުމެން މުސްލިމުން ނައްތާލަންކަން، އެކަން އެމީހުން ކުރަމުން ދާކަން އަހަރުމެންގެ ދަރިންނަށް އެކުދިން ބޮޑެތިވަމުން އަންނައިރު އުނގަންނާދޭން ބުނެދޭން އެބަޖެހޭ. މިވާހަކަ ދެކޭއިރު ހަމަ އަޅުގަނޑު ހިތަށް އަރާ މިސާލަކަށް މީގެ ކުރިން އަޅުމެން ހަމަ ހިންގާފަ ހުރި ފަންޑްރޭޒިން އިވެންޓްތަކުގައި ކުޑަހުވަދޫ ވަރަށް ގިނަ މުއައްސަސާތައް ބައިވެރިވޭތަ؟ މިހާރު މިފަހަރުގެ މި އިވެންޓުގައި އަޅުމެން ވަރަށް ބޮޑަށް އެދެން ކުޑަހުވަދޫގަ މިހިރި ސަރުކާރުގެ މުއައްސަސާތަކާ ވަކިވަކި އެންޖީއޯސް މި ޖަމިއްޔާތަކުގެ ފަރާތުން ވެސް ހަމަ އެބޭފުޅުންނަށް މި ދެވިދާނެ އެބޭފުޅުންގެ ދުވަހު މުސާރަ އަދި މުސާރަ ދެބައިކުޅަ އެއްބައި ވެސް، މުސާރަ ވިޔަސް ދެވުނު މިންވަރަކަށް އެބޭފުޅުން ހަމަ ހަގީގަތުގަސް ދެވިދާނެ. އެއީ ވަރަށް ފަސޭހައިން އެއްކަލަ މޭރުން ނުވެ. ދެން އަޅުގަނޑު މިހެން ބުނާއިރު އިނގޭ ހަމަ މި ލިބޭ މުސާރައިން ލިބޭ މިންވަރުން ހަމަ ދެކޮޅު ނުޖެހޭ ބޭފުޅުން އެބަ ހުރޭ. އަޅުގަނޑު ހަމަ ޔަގީންވެ ކަށަވަރުވެގެން ދަނީ ފުރަތަމަ ރޭގަ އަޅުގަނޑުމެންގެ ޝޭހު އެ ދެންނެވި ގޮތަށް އެ ދަތި ހާލުގަ އުޅެމުން ވެސް އިނގޭތޯ، އެ ދަތި ހާލުގަ އުޅެމުން ވެސް އެ ފުދޭ ނުފުދޭ އެ މިންވަރު ތެރޭ އުޅެމުން ވެސް އަޅުގަނޑުމެން އެއްކަލަ އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން އެއްކަލަ ހޭދަކުރަން ކާއެއްޗެއް ދޭން އަޅުގަނޑުމެން މި ބަނޑުފުރާނަ މުއްތި ކުރަން އަޅުގަނޑުމެން އެ މަސައްކަތް ކޮށްގެން ލާރި ހޯދާ ލާރި ހޭދަކުރާ އެ އަޅުގަނޑުމެން ދަރިންނަށް އެދޭ ގޮތަށް އެ ވިސްނުން އަޅުގަނޑު ބަހައްޓަމާ ހެއްޔޭ؟ ހަމަ އެތާގަ ތިބި ކުދިންނަށް ވެސް އެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ހަމަ ޔަގީން ކަށަވަރުވާ ކަމަކީ އެ ހޭދަކުރާ އެއްޗެއް ގެއްލިގެން ނުދާނެކަން، ﷲ ތަޢާލާ އޭގެ ބަރަކާތް ލައްވާނެކަން، އޭގެ ބަދަލުގަ ހަމަ ޔަގީންވެ ކަށަވަރުވަނީ ކުރީރޭގެ ޝޭހުގެ ވާހަކަފުޅުން އިނގެންދެނީ ކަދުރު ފަޅިއެއްގެ މިންވަރުން ވެސް ކީއްކުރާށޭ، ހޭދަ ކުރާށޭ. ﷲ ތަޢާލާ އެއީ އޭނަ ނަރަކައިން މުއްތިކޮށް ސުވަރުގެ ވައްދަވާ ކަމަށް ސަބަބެއް ވެގެން ހިނގާދާނެ. ހަގީގަތުގަ އަޅުމެންނަކަށް ނޭނގެ އަޅުމެން ކުރާ ކޮން ޢަމަލެއްކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑަށް. އެހެންވީމަ އަބަދުވެސް އެ ހޭދަ ކުރުމުގަ އަޅުމެން ތިބުމަކީ އެއީ ހަމަ ވަރަށް މުހިއްމު މި ކަމެއް. އަޖޭ، މި ސޯޝަލް މީޑިއާގެ ވާހަކަ ދެން އަމްޖޭ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ ގޭތެރޭގަ ކިހިނެއްތޯ މި ހަބަރުތައް ކިޔާފަ، ބޭރުގެ ހަބަރުތައް މިއަދު އަޅުގަނޑުމެން ގޭތެރޭ ތިބޭ މި ކުޑަކުއްޖާ ފޯނު ބަލާނެ، ސޯޝަލް މީޑިއާ އެފްބީ ބަލާފަ، މަންޒަރުތައް ބަލާފަ، ކިހިނެއްތޯ ގޭތެރޭގެ ވާހަކަތައް މިހެން ހުންނަނީ؟ ރަނގަޅު ސުވާލެއް އަސްލު ތީ. އަމްޖޭ ދެންމެ ފާހަގަކުރިހެން އަހަރެމެން އެބަ ޖެހޭ އަހަރެމެންގެ ދަރިންނަށް، ކުޑަ ކުދިންނަށް، މި ފަލަސްތީނު މި އަހަރެމެންނަށް މުހިއްމު ވަނީ ކީއްވެގެން ކަން. އަސްލު އިޒްރޭލް މީހުން ހަނގުރާމަ ކުރަމުން ދަނީ ފަލަސްތީނުގެ ރައްޔިތުންނަށްތޯ ނޫނިއްޔާމުން އަޅުގަނޑުމެންގެ ދީނަށްތޯ، އުއްމަތަށްތޯ. އަސްލު އެބައިމީހުންގެ އެންމެ ބޮޑު އެއް މަގްސަދަކީ އިސްލާމް ދީން މިތަނުން ހަމަ ދުނިޔެއިން އެއްކޮށް ނައްތާލުން. އެކަމަށް އަޅުގަނޑު އެބަ ޖެހޭ ވިސްނަން، އަޅުގަނޑުމެންގެ ދަރިންނަށް ވިސްނަ ދޭން ޖެހޭ. އަޅުގަނޑު ކުދިން ވެސް ހަމަ އޭތި ވަރަށް ބަލާގަނެ ވަރަށް އިނގޭ އެމީހުންގެ ސަޕޯޓް މި ހަމަލާ ދެނީ ދީނަށް ކަން. މުސްލިމުންނަށް ކަން އެހެން. މުސްލިމުންނަށް ކަން. އެ ނަފްރަތްތެރިކަން އެބަ އިނދޭ ހިތުގަ ގޮތުން ވެސް އުފެދިފަ. މިހާރު އަސްލު ހަގީގަތުގަ ލީފްލެޓުގަ ހުރި ބައެއް ކަންތަކަށް މިހެން އަޅުގަނޑުމެން މި ލީފްލެޓް ތައްޔާރު ކުރަމުން ދިޔައިރު ލޮބުވެތި އަޚުން އުޚުތުން ކިޔާލީމަ ބަލަމުން ދިޔައިރުގަ އަޅުގަނޑު ހަމަ ހިތަށް ހަމަ ކެއްކުރަން އުނދަގޫ އަސްލުގަ މި ލިޔެލާ މި ވާހަކަތައް ދައްކަން އުނދަގޫ ދަރަޖައިން އަސްލު މި ގޮއްސަ ހުރި ކަންތައް. ތިބޭފުޅުން ވިސްނަވާ އަޅުގަނޑުމެންގެ މި ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން އަޅުގަނޑު މިތިބީ ވަރަށް ބޮޑަށް ހާލުގަ ޖެހިފަ. އަޅުގަނޑުމެން އެއްގޭ ބޭފުޅުން އަނެއްގެއަކަށް ނުދެވޭ، ކަރަންޓީނުގެ ބައެއް ގޭގެ ތިއްބެ، އަނެއްކަމު އެއްޗެއް ހިފާގެން އެއްގެއަށް ދިޔައިރުވެސް މި ވައިރަސް ފެތުރިދާނެ ކަމުގެ ބިރުވެތިކަން އެބަހުރި. މާސްކް އެޅުމަށް އެބަ އަޅުގަނޑަށް ހީނުވޭ މާސްކެއް ނުލިބޭ ބޭފުޅަކު، ސެނިޓައިޒް ކޮށްލަން ނުލިބޭ ގޭ އަޅުގަނޑަށް ހިއެއްނުވޭ. މި ހާލަތުގަސް އަޅުގަނޑުމެން ހަމަ ކެއުން ބުއިމަށާ އަޅުގަނޑުމެންގެ އާންމު ދިރިއުޅުމުގެ އަސްލު ވައްޓަފާޅިއަށް މިއައީ އަސްލުގަ ބަދަލެއް އައިސް ލިބެމުން ދިޔަ ޚިދުމަތްތަކާ އެ ނިޢުމަތްތަކަކަށް ބަދަލެއް ނާދޭ. އެކަމް ތިބޭފުޅުން ވިސްނަވާ ފަލަސްތީނުގަ އެކުދިންގެ މި އިމާރާ އެކުދިން މި ގެތައް އެހެރީ ސުންނާފަތި ކޮށްލާފަ. ކިޔަވަމުން ދިޔަ މި މަދަރުސާތައް އެތީ ސުންނާފަތި ކޮށްލާފަ. ބަލިވީމަ ދައްކަން ހުރި ހޮސްޕިޓަލްތަކާ އެ ހިދުމަތް ދޭން ތިބި ނަރުހުންނާ ޑޮކްޓަރުން ވަނީ ޝަހީދު ކޮށްލާފަ. މިފަދަ ހާލަތެއްގަ މި ޕެންޑެމިކް ހަމަ ޣައްޒާގަ ވެސް އަދި ފަލަސްތީނުގަ ހަމަ މި ގައުމުގަ ވެސް ހަމަ ކޮރޯނާ ވައިރަހުގެ ފެތުރުމުގެ ބިރުވެރިކަން އެބަ އޮތޭ. ހަމަ މިހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބިފާ މި ނިޢުމަތާ އެމީހުން އެއުޅޭ ހާލާ އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކި ވަރަކަށް އިނގޭތޯ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ވަރުގަދަވެ. އެއްކަލަ އަހަރުމެންގެ ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ ނަމޫނާ، އެ އެއްހަށިގަނޑުގެ ނަމޫނާއިން އަޅުގަނޑުމެންނަށް އަސްލު ނަމޫނާ ދެއްކޭނީ މި ވާހަކަ އަޅުގަނޑުމެން ދައްކާގެން، މި ވާހަކަ އަޅުގަނޑުމެން އިހުސާސް ކޮށްގެން، މި ވާހަކަ އަޅުގަނޑުމެން ދަރިންނަށްވެސް ހަމަ ކިޔާދީގެން. އެހެން އަމްޖޭ؟ އާދެ. އަޅުގަނޑުމެން ހަމަ ބަލާލާއިރު މި ފެންނަނީ ކޮންމެ ފަހަރެއްގަސް މި އިޒްރޭލަށް ބޮންއެޅި މިސާލަކަށް ތާރީހަށް ބަލާސް، މިފަހަރުވެސް އެމީހުން މި ހަމަލާތައް ދޭން މި ފަށާފަ މިވަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ މުސްލިމުންގެ އެންމެ މާތް، މުސްލިމުންނަށް ބައްދަލުކުރާ އެންމެ މާތް މައްސަރުގަ، އަދި އެ މައްސަރުގަވެސް އެންމެ ބޮޑަށް އެންމެ މާތް ދުވަސްވަރުގަ އަޅުކަމުގަ މުސްލިމުން ހީވާގި މަސްޖިދުލް އަޤްޞާއަށް ގޮސް އެބޭފުޅުން އަޅުކަމުގަ ތިއްބާ އެތަނަށް ވަނަނުދީ، އެތަނަށް ހަމަލާދީ، އެތަނުން ނެރެ އަނިޔާތައްކޮށް، ޝަހީދުކޮށްލާ އެތައް ބަޔަކު. އެ ހަމަލާތައް މި ހިނގީ އެ މާތް މަތިވެރިވެގެން މައްސަރުގެ އެންމެ މާތްވެގެންވާ ދުވަސްތަކުގަ. މީ ހަމަ މިގޮތަށް ކާފަރުން އަސްލު ބޭނުންވަނީ މުސްލިމުންގެ މިކަހަލަ ކޮންމެ ކަމަކާ ގުޅުވައިގެން މުސްލިމުން ދެރަކޮށްލަން، ނިކަމެތިކޮށްލަން ބޭނުން. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭވުން މާ މަތިވެރިވެ މާ މޮޅުވާނެ. މިސާލަކަށް ބުނާކަށް އަޅުގަނޑު ހަމަ ނަގާން ބޭނުންވޭ ސައްދާމް ހުސޭން މި އެ ދަންޖެއްސި ދުވަހު، އެވެސް އަޟްޙާ ޢީދު ދުވަހެއްގަ. މުސްލިމުންގެ އެއްކަލަ ޢީދު ދުވަހެއްގަ. ޢީދެއްގަ ދުވަހެއް. މިކަހަލަ ކޮންމެ ކަމެއް. އެމީހުން އެ ކުރިހާ ކަމެއް އަމާޒު އެބަ ކުރަނީ ހަގީގަތުގަ މިސާލަކަށް ފަލަސްތީނުގެ ޤުދުސްއަށް ނުވަތަ އިރާގުގެ ރައީސް ސައްދާމް ހުސޭން ޝަހީދުކޮށްލަން ނުވަތަ ދަންޖައްސާ މަރާލީ. އެއީކީ މި އަޟްޙާ ޢީދު ދުވަހުގެ އެކަން ކުރީމަ، އޭގެ ރަމްޒު ކޮށްދެނީ އަސްލުގަ މުޅި އިސްލާމީ އުންމަތް އެކުވެގެން އުފާފާޅު ކުރަމުން ދިޔަ ވަގުތެއްގަ ހިތް ނުތަނަވަސްކަން ގެނައުމާ، ހަމަ މުޅި އުންމަތަށް ހަމަ އިރާގަށް އެކަނި ދިން ހަމަލާއެއް ނޫނޭ، ނޫނީ ސައްދާމް ހުސޭނާ އާއިލާއަށް ދިން ހަމަލާއެއް ނޫނޭ އަސްލު އެއަކީ. ހަމަ އެގޮތަށް މިސާލަކަށް އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، އަޅުގަނޑު ޔަގީން އަޅުގަނޑު މިރަށު ދިރިއުޅޭ ކޮންމެ ރައްޔިތަކުވެސް އަޅުގަނޑުމެން މިރަށުގަ ހުރި މިސްކިތް ދެކެ ވަރަށް ލޯބިވާނެ. ވަރަށް ލޯބިވާނެ. ވަރަށް ލޯބިވާނެ. މިއަދު ބަލާ، މިއަދު ސޯޝަލް މީޑިއާގަ ވަރަށް ބޮޑަށް ވާހަކަ ދެއްކޭ މިސްކިތްތަކަށް ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން މިސްކިތްތަކަށް ނޭރޭ ވާހަކަ ދެއްކޭ މީހުންގެ ކަންބޮޑުވުންތައް ވަރަށް ބޮޑަށް ސޯޝަލް މީޑިއާގަ ހަމަ އެބަ ފާޅު ކުރޭ. އޯޑިއޯއަށްނާ ހަމަ އެ ވީޑިއޯ ކްލިޕުންތަކުން އެބަ އާދޭ. އެކަމަކު އަޅުގަނޑުމެންގެ މި ރަށްރަށުގަ މިހިރި މިސްކިތްތަކާ މަސްޖިދުލް އަޤްޞާއާ އަޅާ ކިޔަން އެބަ ޖެހޭ. މީ ކިހާ، މިހާރު އަޅުގަނޑުމެން ޝޭހުންނާ އަދި ސޯޝަލް މީޑިއާ ތިބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގިގެންދާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަދަރު އުފުއްލަވާފަ ވަނީ ކޮންކޮން މިސްކިތްތަކެއް ކަން. އެ މިސްކިތެއްގެ ނަމާދު ކުރުމުން ދަރުމަޔާ ސަވާބު އެތައް ގުނައަކަށް އިތުރުވެގެން ދަނީ ކޮން މިސްކިތެއްކަން ކަން. އެ މިސްކިތަކަށް އަޅުގަނޑުމެން އެ ޤާއިމުވެގެން ތިބި ރަށެއްގަ ތިބެގެން ދަތުރުކޮށްފަ ގޮސްގެން ދިޔުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެދެވިގެންވާ މިސްކިތެއް ގޮތުގަ ހިމެނޭ މިސްކިތެއް މަސްޖިދުލް އަޤްޞާ، ޤުދުސަކީ. އެހެންވީމަ ކިހާ މުހިއްމު ކަމަކަށް އަސްލު ވާނެތޯއޭ އެތަން ހިމާޔަތްކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މަސައްކަތް ކުރުމަކީ. ހަމައެކަނި މީގެ މި މަސްޖިދުލް އަޤްޞާ ޤުދުސް އެތަން ހިމާޔަތްކުރަން ޖެހެނީ ފަލަސްޠީނުގެ އަހުލުވެރިން އެކަނިތޯއޭ؟ މުޅި މުސްލިމު އުއްމަތަށް ކުރިމަތިވެފަ މައްސަލައެއް މި މައްސަލަޔަކީ. އަޤްޞާގެ މައްސަލަޔަކީ ހަމަ މުސްލިމު އުއްމަތް އޭގަ ޝާމިލުވާ، އަދި ވަރަށް ބޮޑަށް އަޅުމެން އެތަނެއް ދެކެ ލޯބިވެފައިވާ ތަނެއް. އެތަން އިރާދަކުރެއްވިޔާ، މި ރަސޫލު ޙަދީޘް ކުރައްވާ ފަދައިން އަޅުމެންނަށް އެ ތަން ޙާޞިލު ވާނެ އިންޝާﷲ. އެތަން ފަތަޙަވެގެން ދާނެ. އަދި އަޅުމެން އެއީ ކޮން ދުވަހަކު ކަމެއް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އޮތީ މިއަދު މަސައްކަތް ކުރުން، މި ވާހަކަ ދެއްކުން، ސޯޝަލް މީޑިއާގަ އެންމެ ކުޑަމިނުން ފަލަސްޠީނާ އެކީގަ އަޅުމެން ވާ ކަން ބަޔާންކޮށް ޕޯސްޓް ޝެއާ ކޮށްލުމަކީ ސޭ މިއަދު އަޅުމެން ކުރެވޭނެ ކަމެއް. ކުރިން ރޭގަވެސް އަޅުން ފާހަގަކޮށްފާނެ ފަދައިން ދުޢާއެއް ކުރުން، ހެޔޮ ދުޢާއެއް ކުރުން، އެތަނަށް އަހަރެމެން ދާން ހިތް އެދޭ ވާހަކަ، ﷲ ޙަޟްރަތުގެ އެ ވާހަކަތައް ދެންނެވުމާ އަދި އެތަން ފަތަޙަވުމަށް އެދިގެން އަޅުގަނޑު ދުޢާ ކުރަން އަސްލުގައި އެބަ ޖެހޭ. މި އަމްޖޭ ވާހަކައިގަ ދެން ފާހަގަކޮށްލި އެއްކަމެއް އަޅުގަނޑު ހަމަ މިގެ އަޖޭ މި އަންނަނީ. ﷲ ތަޢާލާ އެތަން ހިމާޔަތް ކުރައްވާނެ، ސަލާމަތް ކުރައްވާނެ. އެހެން އެގޮތަށް އަސްލުގަ އެހެން ބައެއް ބޭފުޅުންނަށް ވިސްނިވަޑައި އެހެން ވެއްޖިއްޔާ ކޮބާތޯ އެތަން ސަލާމަތް ކުރަން މަސައްކަތް ކުރުމުގެ ބޭނުމެއް؟ މިސާލަކަށް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ ކީރިތި ޤުރުއާން ތިމަން ﷲ ބާވާލެއްވި ކަލާމްފުޅު އެކަލާނގެ ހިމާޔަތް ކުރައްވާނެ، ރައްކާތެރި ކުރައްވާނެ. އެ މާނައަކީ އަސްލު ހަގީގަތުގަ މި ވިސްނާލާއިރުގަ ކީރިތި ޤުރުއާން ކޮންމެސް ކޮންމެ ތަނެއްގެ ރައްކާތެރިކޮށްފަ ﷲ ތަޢާލާ ބޭރުވުމަކީ، ﷲ ތަޢާލާ އެ ހިމާޔަތް ކުރުމަކީ، މިސާލަކަށް ފަހަރެއްގަ ކުޑަހުވަދޫގަ ރައްޔިތުން އެޔަށް އިހާނަތިކޮށް ހިތަން ފެށީމަ، ނުވަތަ ޤުރުއާން ދޫކޮށްލާފަ މިރަށުން ޤުރުއާން ހިނގާދާނެ. އެހެންނޫންތޯ ވާނީ؟ އެ މިސާލަކަށް އަޅުގަނޑުމެން އެ ނިޔަތުގަ އެތަން ހިމާޔަތް ކުރާނެ. އެހެންމަ އެއީ ދީނީ ކަމެއް ނޫނޭ، އެކަން ނުޖެހޭނެ ކޮންމެހެން އެހާ ބޮޑަށް އުޅޭކަށެއް. ކުރާނެ، އަހަރެމެން އަދި ނުކުރިޔަސް އެތަން ވާނެ. ކޮންމެސް ބަޔަކު ކުރާނެ. އެ ވިސްނުމުގަ ތިބޭ ބަޔަކު އެބަ ތިއްބޭ. އަޖޭ މިކަމާ ގުޅޭ ގޮތެއް އެބަތަ އިތުރުކޮށްލަން ވާހަކައެއް؟ އަޅުގަނޑު ތީގެން އިތުރުކޮށްލަން އަސްލު ބޭނުން މި ފަލަސްޠީނުގެ ފޮޓޯތަކާ މަންޒަރުތައް އަޅުގަނޑު ފެނުނީމަ އަސްލު އަމިއްލައަށް ވެސް އިނގޭ އެބަ، އަނެއް، އިޒްރޭލް ވަރަށް ބޮޑަށް ބަލިވެ، އަނެއް، ނިކަމެތި ވަމުން ދާކަން. އޭގެ އެންމެ ބޮޑު އެއް ރަމްޒަކީ، އަނެއް، އެ ސިފައިން ކުރިމަތީގަ، ޓޭންކްތައް ކުރިމަތީގަ، އެމީހުންގެ ހަތިޔާރުތައް ކުރިމަތީގަ، ފަލަސްޠީނުގެ ކުޑަކުޑަ ކުދިން ނިކުމެ އެމީހުންނާ އެބަ ވާހަކަ ދައްކަ އެއްވެސް ޖެހިލުމެއް ނެތި. ސީދާ އިސްލާމީ ޖޯޝުގަ ތިބިކަން. މީގެ ސަބަބުން އަސްލު މި އަދާވާތްތެރިންނަށް ވަރަށް ބޮޑު ހީނަރުކަމެއް އެބަ އާދޭ. ދެން އަޅުގަނޑު މި ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވޭތުވެދިޔަ ތަންތަނުގަ، ވޭތުވެދިޔަ ޒަމާނުގަ ހަމަ ފެށުނީންސުރެން ފަލަސްޠީނު މައްސަލަޔަކީ ފެށުނީންސުރެން މައްސަލަ، ފެށުނީންސުރެން ވެސް ކުޑައިރުން ފެށި. އަޅުގަނޑު މި ވާހަކަ އަޑު ނާހާ އިރެއް ނުދޭ. މިއަދުގަ އަސްލު އަޅުގަނޑު ހީވަނީ މިއަދު ބައެއް ބޭފުޅުން ހީވަނީ އަލަށް ހިނގޭ މިއުޅެނީ. މިއަދު މިވީ ގޮތަކީ އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާ ތެރެއިން އަހުލުވެރިވެފަ އަޅުގަނޑުމެންނަށް އަސްލު ކުރީގަ އަނެއް ބުނާ ކަމަށް ވެއްޖެއްޔާމު މި ދުނިޔޭގެ މީޑިއާ މި އޮންނަނީ ހުޅަނގުން ކޮންޓްރޯލް ކުރާ އެއްޗެއް ގޮތުގަ. ހުޅަނގުން ކޮންޓްރޯލް. އެހެން އެމީހުންނަށް އަސްލު ހަގީގަތުގަ އަސްލުގަ އެމީހުން އެދޭ އަނިޔާ އެމީހުން ވަރަށް ފޮރުވަން މަސައްކަތް ވެސް ކުރޭ. މިއަދުގަ ވީ ގޮތަކީ ކޮންމެ މީހަކު ވެއްޖެ ނޫސްވެރިޔަކަށް. ކޮންމެ މީހަކު ވެއްޖެ ހަބަރު ފަތުރާ ވަސީލަތް ފޯރުކޮށްދޭ މީހަކަށް ވެއްޖެ. ފަލަސްޠީނު ގޮތް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިހާރު އެއްކަލަ ހުޅަނގުގެ އެ މީޑިއާ މެދުވެރި ނުކޮށް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައްތައް އެބަ ފެނިގެންދޭ. އެހެންމަ މީގެން އަސްލު އެނގިގެންދާ ކަމަކީ އަޅުގަނޑުމެން މީގެ ބައިވެރިވުމުގެ ގޮތުން އެންމެ މުހިއްމު އެއްކަމަކީ ހަމަ އަޅުގަނޑުމެންގެ ހެޔޮ ދުޢާ އަޅުގަނޑުމެން އަބަދުވެސް ކުރަންޖެހޭނެ. އެހެންމަ މި ހެޔޮ ދުޢާ ކުރުމާ އެކުގަ އަޅުގަނޑުމެން ފަލަސްޠީނާއެކު ތިބިކަން ހާމަކޮށްދިނުމަށްޓަކާ އަޅުގަނޑު ކުރެވިދާނެ ވަރަށް ގިނަ ކަންތައް. މިސާލަކަށް އަޅުގަނޑުމެން މި ޔަހޫދީންގެ ބައެއް ކަހަލަ އެއްޗިހި ބޮއިކޮޓް ކުރުމާ. ދެން ސޯޝަލް މީޑިއާ ތިބޭފުޅުން އެނގޭނެ އިޒްރޭލުގެ ބައެއް ކަހަލަ އެއްޗިހި ބޮއިކޮޓް ކުރުމާ، އެއްޗިހި ބޭނުން ނުކުރުމާ. މި ހަމަ ކުރެވިދާނެ ކަންތައްތައް އޭގެ ޒާތުގަ އިނގޭތޯ. ހަމަ ކޮންމެ ދެން ހިތަށް އަރާނެ އަޅުގަނޑުމެން މިހެން އެއްޗެއް ބޭނުން ނުކުރުމަށް އެމީހުންނަށް ވާނެ ކޮން ގެއްލުމެއްހޭ. އެކަމް ހުރިހާ ބޭފުޅުން ހުއްޓާލާފި ކަމަށް ވެއްޖާ ހަމަ ގައިމުވެސް އެ ބޭފުޅުން އެ ގެއްލުން ވާނެ ނޫންތޯ. އެހެންމަ މިރޭގެ ނިންމާލުމުގެ ކުރިން މިހާރު މި ހިސާބަށް އައިރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ގާތްގަނޑަކަށް ނިމުމަކާ ހަމައަށް އައި. ހަމަ ނިންމާލުމުގެ ކުރިން އަމްޖޭ އިތުރަށް ބުނެލަން ބޭނުންވާ ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ހަރަކާތުގަ އަޅުމެން ޖަމިއްޔާ އެޔަށް އެހީތެރިކަން ފޯރުކޮށް، އަޅުގަނޑު ކުރިއަށް މިދަނީ ހަމަ ކައުންސިލް އިދާރާ ގުޅި، ހަމަ ކައުންސިލް އިދާރާ އަޅުގަނޑުމެންގެ މި ހަރަކާތަށް ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދެމުން ދާކަމީ އަޅުގަނޑު އެކަމަށްޓަކާ ނިހާޔަތަށް އުފާކުރާ ކަމެއް. އަދި ހަމަ އެކީގަ މިވަގުތު އަޅުގަނޑުމެންނާ އެކީގަ ކުޑަހުވަދޫގަ އަޅުގަނޑުމެންގެ ރައީސް އިސްމާއިލް އާދިލް، އަލްފާޟިލް އިސްމާއިލް އާދިލް ނެތެއް ކަމަކު، ދުރުގަ ހުންނަވައިގެން އަޅުގަނޑުމެންނަށް މި ހަރަކާތް އެންމެ ރަނގަޅު ގޮތުގަ ކުރިއަށް ގެންދިއުމަށް އިރުޝާދުތައް ދެއްވާ ކަމީ އަޅުގަނޑު އެކަމަށްޓަކާ ނިހާޔަތަށް އުފާކޮށް، އާދެ، އަޅުގަނޑުމެންގެ ރައީސަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރާ ކަމެއް. އަދި ހަމަ އެކީގަ މި ފަންޑް ރައިޒިން އިވެންޓަށް ކުޑަހުވަދޫގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްބާރުލުމާ އަދި ހާއްސަގޮތެއްގަ އެބޭފުޅުން ފަރާތުން އަޅުގަނޑުމެންނަށް މިކަމަށް ވަރަށް ބޮޑު ސަޕޯޓެއް، ކޮންއިރަކުންތޯ ފޮށި ބަހައްޓަނީ، މިކަހަލަ ސުވާލުތައް ކުރާކަމެއް އަޅުގަނޑު އެކަމަށް އުފާވާ ކަމެއް އަޅުގަނޑު މިވަގުތު ފާހަގަކޮށް، ތިބޭފުޅުން ތި ކުރައްވާ ކަންތައްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ އަޖުރު ދެއްވާނެކަން، އިންޝާﷲ އަޖުރު ދެއްވާނެކަން، އެއީ އެދެން އަޅުގަނޑު ހަމަ ޔަގީންކަމާއެކު، އުއްމީދާއެކު، އުއްމީދު އެބަ އެއްކަން އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. އަޖޭ ކޮބާ ބޭނުން އެއްޗެއް ބުނެލަން؟ ވާހަކައަކީ ހަމަ އެހީތެރިވެ ދެއްވާށޭ، އަނެއް ފަލަސްތީނުގަ މުސްލިމުން ވަރަށް ހާލުގައި އުޅެމުން ދަނީ، ވަރަށް ހާލުގައި. ކުރިއަށް އަންނަން މިއޮތީ އަނެއް ބަރަކާތްތެރި އީދެއް އަނެއްކާވެސް، ޙައްޖުގެ ދުވަސްވަރު، އެކަމަށް ވެސް އަޅުގަނޑު ވެއްޖެ ވަރަށް ބޮޑަށް ވިސްނަން މިހާރުން ސުރެން ވެސް. އެމަ އަޅުގަނޑު ބުނަން އޮތީ، އެބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ އެހީތެރިކަން މިއަދު ވަރަށް ބޮޑަށް ބޭނުންވެފައޭ އޮތީ. އަޅުގަނޑަށް އެބައޮތޭ އެހީތެރިކަން ފޯރުކޮށްދެވެން، އެހެން ނޫންތޯ؟ އެހީތެރިވެ ދެއްވާށޭ. އަޅުގަނޑަށް މިއަދުގަ ސޯޝަލް މީޑިއާގެ ބައެއް މަންޒަރުތަކަށް ބަލާލިއިރުގަ ފެނިގެން ހިނގައްޖެ. މިއަދު މި ވަގުތީ ގޮތުން އަސްލުގަ މި ޔަހޫދީން އެދެމުންދިޔަ ހަމަލާ ހުއްޓިފަ އޮތް ކަމުގަ ލޮބުވެތި އަޚުން އުޚުތުން ނުހުއްޓޭނެ. އިނގޭތޯ؟ އެބޭފުޅުންނެއް ނުހުއްޓޭނެ. އެކަމަކުވެސް މިއަދުގެ އެއްކަލަ ކުޑަ މިނިވަންކަމެއް ތެރެއިން މިއަދުގެ އަޅުގަނޑަށް ފެނިއްޖެ ސޯޝަލް މީޑިއާގަ ފަލަސްތީނުގެ ކުޑަކުޑަ ކުދިންނާ ރައްޔިތުން ނިކުމެ މަގުތައް މައްޗާ މި އަތިރިމަތީގަ އުފާ ފާޅު ކުރަމުންދިޔަ މަންޒަރު ފެނި ހަގީގަތުގަ ވަރަށް އުފާވޭ. އަޅުގަނޑުމެން ދުޢާއާ އަޅުގަނޑުމެން އެހީތެރިކަމާއެކު އެމީހުން ބަލިވެގެން ދާނެ. އެހެންމަ އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުގެ އެދުމަކީ ތިބޭފުޅުންގެ އެހީތެރިކަން އަޅުގަނޑުމެން ލިބިގެން ދިޔުން. މިއިން ކޮންމެ އެހީއެއް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ހަމަ ޔަގީންކަން އަރުވަން ފަލަސްތީނު ކުދިންނާ ހަމަ ފޯރުކޮށް ދެވިދާނެ، ވެގެން ދާނެކަން. ހަމަ އަނެއްކާވެސް މިރޭ މި ނިންމާލުމުގެ ކުރިން ތިބޭފުޅުން މި ސްކްރީން ތިރިން ފެނިވަޑައިގަންނަވާނެ ހަމަ އޮންލައިންކޮށް ޕޭކޮށްލަން ބޭނުންވާ މި އަޅުގަނޑުމެން ފަލަސްތީނަށް އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންވާ ކޮންމެ ބޭފުޅަކަށް ވެސް އަޅުގަނޑުމެން އެކައުންޓް ނަންބަރު ތިރިން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ހަމަ އެކައުންޓް ނަންބަރު ތިބޭފުޅުން ފައިސާ ޖަމާ ކުރަމުން ގެންދަންވީ. އަދި އޭގެ އިތުރުން ތިބޭފުޅުން މިއަދުގަ އަޅުގަނޑު ފުރުސަތު ހުޅުވާލި ގޮތަށް ހަމަ މާދަމާ، މިހާރު މިރޭން ފެށިގެން މިވަގުތުން ފެށިގެން ވެސް ހަމަ ނާއިބް ރައީސް ވިދާޅުވި ގޮތަށް ހަމަ ކުދި ބޮޑު އެންމެންނަށް އަޅުގަނޑުމެންނަށް ހަމަ ވީޑިއޯ ފޮނުވަމުން ގެންދަވީ. ދެން މި އަނެއް ޓެލެގްރާމް މެދުވެރިކޮށް އުނދަގޫވާ ބޭފުޅެއް ކަމަށް ވެއްޖެ އަޅުގަނޑު ތެރެއިން ދަންނަ ބޭފުޅުން ތިބޭނެ ބޭފުޅެއްގެ މި ވައިބަ ކޮށްލާގެން ވެސް ނުވަތަ މައުލޫމާތު ނަންބަރެއް އިންނަ އަޅުގަނޑުމެން ދީފައި ނަންބަރަށް ގުޅާ މައުލޫމާތު ސާފު ކޮށްލާގެން އެ ބޭފުޅަކަށް އެ ވީޑިއޯއެއް އަޅުގަނޑު ހަމަ ފޯރުކޮށްދެވެން ފަސޭހަ ގޮތެއް އަޅުގަނޑުމެން އަސްލުގެ މި ފަސޭހަ ގޮތެއް ހަދާލަދޭނަން އިންޝާﷲ. ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. އަދި މިކަމުގެ ބަރަކާތް ލައްވާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަލަސްތީނުގެ ރައްޔިތުންނަށް މީގެން ފުރިހަމަ އެހީތެރިކަމެއް ލިބިގެން ދިޔުން. ތިބޭފުޅުން ތި ހޭދަކުރާ ހޭދަކުރުމުން ﷲ ތަޢާލާ ބަރަކާތް ލައްވާ ތިބޭފުޅުންނަށް އިތުރު މި ފާގަތިކަމާ ދުޅަހެޔޮ ޞިއްޙަތެއް ލެއްވުމާ ތިބޭފުޅުންނާ ތިބޭފުޅުން އާއިލާ ހުރިހާ އެންމެން ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ލެހެއްޓެވުމަކީ އަޅުގަނޑުމެންގެ އަބަދުގެ ހެޔޮ ދުޢާ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް ހަމަ މިފަދަ އެހެން ޕްރޮގްރާމެއްގެ ފަލަސްތީނާ އެކުގަ ކުޑަހުވަދޫ މި ޝިޢާރު ދަށުން އަޅުގަނޑު މި ހިންގާ ޕްރޮގްރާމުގެ މައުލޫމާތު އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުން ހަމަ ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިރޭ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.